在約翰福音15:13恁樣講到，無有過大个愛，比上帝分自家个愛。但係呢，上帝个愛大到無有恁大，但係呢，因為佢个愛，佢能夠犧牲，來到世間犧牲，死在十字架，為了救自家人類。該就係佢个真摯，佢个愛，恁大對自家人類。在約翰福音15第14節樣講到，佢愛大到，佢認為自家佢个最好个朋友。可能攏總兄弟姊妹世間裡歇到會無好好个朋友，有恁多會歸好自家，朋友恁多毋惜自家。但係𠊎愛講兄弟姊妹聽，有隻最好个朋友，就係耶穌基督最好个朋友，佢个生命犧牲分自家，佢就係自家最好个朋友，佢救自家，為了自家得救，asal自家相信佢，信心對佢，對佢个福音，自家得救。最好个朋友就係耶穌基督。